มาแนมเบิ่งเจ้าของในเวอร์ชันอายุ 34 ปี ข้อยคือมาเฒ่าแฮงแท้เจ้า เขาหั้นนะ 36 37 38 40 ก็ยังแบบ ยังซอยังใส ยังหน้าเด็กหน้าดักกว่าข้อยอีก แต่ว่าข้อยหั้นนะ มันคือว่าแบบ มันคือว่าเฒ่า มันคือว่าไปแฮงแท้ นี่ 34 เฮ้ย คิดสภาพ บ่อยากสิคิดว่าถ้ามันฮอด 40 สิเป็นจั่งใด นี่เจ้าเบิ่งหน้าเด้อ นี่ อัน แต่ละมื้อหั้นนะ ข้อยก็เกณฑ์น้ำเหลืองนะ เฮ็ดตามอันที่ว่าข้อยเบิ่งในคลิปในหยังหั้นนะ ข้อยก็เฮ็ดได้ เจ้าเบิ่งเด้อ ข้อยสิดึงเด้อ นี่ เจ้ามันหย่อนยานหลายเติบเลยของข้อยนั่น ถ้ามันเข่งแนวนี้ก็สิไคแหน่เนาะ มันสิบ่ได้หยิบไว้บ่ นี่ เบื้องนี้เป็นจั่งซี้ บางมื้อข้อยก็เฮ็ดจั่งซี้แหละอยู่ ผัวก็เลยถามว่า เจ้าเฮ็ดอีหยังเอ้ย ตัวเองว่าดึงหน้า ดึงหน้า หน้ามันยานแบบอายุมันหลายหั้นนะ ผัวก็หัวขวัญอีกแล้วหั้น เอ้ย เจ้า กวนว่าสิเฒ่าก่อนหมู่หั้นนะ สาเหตุหลักๆ ก็เป็นฝ้าหน้าดำหน้าแหล่ อันฝ้านี่ก็รักษายากพิลึกพิโล ความว่ายากสารพัดแบรนด์สารพัดครีมลองมา สิเจ้า ผู้ใดที่ว่าอันเป็นฝ้าแล้วเป็นคือข้อยแหน่ สารพัดครีม สารพัดแนวลอง เป็นน้อยเดียวตะกี้นะ รักษาไปรักษามา ขยายกว้างกว่าเก่า สิเจ้า บ่ได้แม่นน้อยๆ เป็นตั้งแต่อายุ 25 ปี แต่เอาผัวใหม่ๆ หั้นบ่ได้เป็นฝ้าเป็นสิว เอาผัวมาเพราะว่าอัน ขนาดว่าข้อยบ่ได้กินยาของยาคุมอิหยังเลยสิเจ้า เอาผัวมาเพราะว่าอัน มามีลูกก็เริ่มเป็นฝ้า หนึ่งคือข้อยไปตากแดด ไปทำมาค้าขายเฮ็ดไร่เฮ็ดนานี่แหละ ฮอดยามดำนาก็ดำนา ฮอดยามเกี่ยวข้าวเกี่ยวข้าว ฮอดยามไปขายเครื่องไปขายเครื่อง คือแบบอยู่กับแดดกับอิหยังตลอด มันเลยเฮ็ดให้หน้าข้อยมันไหม้ เฮ็ดให้หน้าข้อยเป็นฝ้า และอันก่อนที่หน้าสิพังอีหลีอีหลอ แล้วแม่นความจังไห้ของนาง แล้วแม่นใช้ครีม แพ้ครีม แพ้ของหมักหน้า ของฟรี บ่มีในโลก คือเขาว่า จนพังมาฮอด ณ ปัจจุบันนี้ ตุเจ้าเบิ่ง 34 แล้ว แฮงเฒ่าก็แฮงรักษายากเนาะ ตอนเป็นสาวก็ขี้ร้าย ตอนเฒ่าก็ยังสิขี้ร้าย โว้ สิเจ้า เว้าเรื่องรักษาฝ้านี่เว้ามาละน้อยอกน้อยใจเด้เนาะ มันสิบ่มีบ่จักครีมอันใดอันหนึ่งที่มันถืกกับใบหน้าข้อยนะ 9 ปีละใดดีใด ถ้าเจ้าสิมา